또 알아 나의 문제가 무엇인지. 난 못났고 별 볼 일 없지. 그애가 나를 부끄러워한다는 게 슬프지만 내가 뭐라고. 빛나는 누군가를 좋아하는 일에 기준이 있는 거라면 이해할 수 없지만 할 말 없는 걸. 난 안경 쓴 샌님이니까. 내가 이렇게 사랑하는데 이렇게 원하는데 나는 아무것도 할 수 없고 바라만 보는데도 내가 그렇게 불편할까요? 내가 나쁜 걸까요? 아마도